টেক্কা মারি ঘরর ভিতরে হারাইছে। পাইছলাম ভাইরে, বড় ভাই প্রশাসন লাগে। আমারে আইজ বিধবা করছইন স্যার, আমারে করি এখন আপনারা বিচার করিয়া দেউক্কা। লগালগ বাদে গিলিলাইছে, আর পেটর মাঝে বাদে অ্যাকশন করিলাইছে। আবার ওই নাই ফকিন্নির ফুড়ি। তোর বউরে লইয়া তুই বাড়ি থাকি বারস না কেনে, ওটা লইয়া তারা সব বুঝতে মাইর কররা। কইয়া আমি, মানে, আইজ আমার টেক্কা মারি ঘরর ভিতরে হারাইছে। পাইছলাম ভাইরে। তারা সম্পদ লইয়া মাইর করছে। ভাই, আমি বলে আমার মা গরিব, তারা কইছলা আমার মার গেছ থাকি টেকা নিয়া দিতাম আমার জামাইরে। তাইন কইছইন না। কইয়া গো, তারা মাইর করি আমার জামাইরে নৌ বাতাসটা টেক্কা মারি তারা ঘরর ভিতরে হারাইয়া। আমার বাসুর দুইজনে, বড়জনে অফিস আনছইন, আর মাইজলা জনে ওলা ধরছইন। ধরিয়া ওলা জাতা মারিয়া, নিয়া টেক্কা মারি ফালাইয়া আগলো চলা বিষ হারাই দিছে। বাদে আমি গাঁওর মানুষ আনছি, বন্ধ রাখি বেটাইন আনছি, আনিয়া মুসলিমও নিছি, তারা কইছে, "বাস বা, অনো কিতা ইঞ্জেকশন মারছইন।" আর নাইতে নাইতে ওলা চোখ উখ ডাক্তার করিয়া মরি গেছে। মাসুম কামরু, মধ্য ইংরাজ, 11টার সময়। ও বাদে আমি কইছি, স্যারে কইছইন কেস লেখাইবা, তারার ইখান তদন্ত করিয়া দেখবা। সম্পদ লইয়া আমার ফুড়িও কাড়িয়া নিছইন গিয়া, আর আমার বাসুরে আমারে টেক্কা মারি নিছইন ঘরে, কি টেক্কা মারি ফালাইয়া আমার ফোন উন ভাঙ্গিলাইছে। ও বাদে জাতা মারি কেমন জামাইরে হারাইছইন, হারাইয়া মোর বাসুর দনে বড়জনে বিষ আনছইন, আর মাইজলা দনে ধরিয়া গ্লোস খাবাই দিছে। ফুড়ি আমার হরিয়ে কাড়িয়া রাখি দিছে, কোনো নিয়ে দিছইন। এখন ফোন মেনু কররা। জি না, আমরা মাইর করছি না। মাইর না, স্যার। তারা আমারে আইজ বিধবা করছইন, স্যার, আমারে করি এখন আপনারা বিচার করিয়া দেউক্কা। আর আমি কিতা করতাম? তারা আমার ফুড়ি ফুড়ি কাড়িয়া দিছে, কিতা আমি বালা ফকিন্নির ফুড়িয়ে। আমার নাম সালু মিয়া। বিয়ানে ঘুম তো উঠছি, উঠিয়া কইছি, "রে পুত, আমারে এক বিড়া আলি মাথাত তুলা দিলেই আর তুমি চলো, গাড়ি স্টার্ট দিয়া চালাইবা, মাইনষর জাগা আলো বা কইতা।" তো অন থাকি মনো করউক্কা হে গাড়ি অনো চালার, অন থাকি মনো করউক্কা প্রায় 41 ইয়ার দূরই হে আলবার, আমরা রুয়াত। ও এই নার আমি রুইয়ার, গাঙ্গারও বহুত দূরই। তখন হে তো তার আলবার, আমরা অনো রুইয়ার। এখন বুলে মাঝখানো বাড়িত আইছে, আইয়া বেটির লগে দায় দরবার করিয়া, বেটিয়ে গালাগালি করে, বেটির মায়ও গালাগালি করে, ফোনে গালিয়ার, গালাগালি করে। আমরা তো আর বাড়িত না, কইতাম পারে না। আমরারে বন্ধ থাকি বেটিন্তে চিল্লা বিল্লা করছইন, কান্দাত যেরা বেটাইন আছলা, এরা হুনছইন, হুনিয়া আমরারে ডাকিয়া কইছইন, আইয়া তো পাইছি। বাড়িত কেউ না, আমার বড় ফুয়া ও তান দুয়ার, ও তান দুয়ার। আর মাইজলা ফুয়া আছিল ডুলিপাড়ার ও সাইডে যে ইয়ে হয়, ভবানীপুর, হে আরো জনের ট্রেক্টর চালার। আমরা বাড়িত কেউ নাই। আমার লগে আমার ছেলে, ইগু তো আলো দিছি বাক্কা দূরই। আর ও যেগু মারা গেছে, ইগু দূরই আলবার। আর তানে লইয়া আমি রুইয়ার। আইয়া পাইছি তো ফালাই। আমি যেমনে দেখছি আমি অজ্ঞান। আমি আর কইতাম পারতাম নায়। খেরা খেরা লইয়া আইছইন। এর বাদে বড়গু বাড়িত নাই, মাইজলাগু বাড়িত নাই। এখন বড়গুরে আনছইন, ডাকি ডুকি আনিয়া, এখন হে আইতে রাজি নায়, তারা ঠেলাই ঠুলাইয়া দিছইন। কোনো আরো মুরব্বী আছইন, তাইন ঠেলাই আইছইন, তোর ভাই তুই লইয়া যাইতে, তার কে লইয়া যাইব? আমার ফুয়াও এগু বাড়িত নাই। ছেলে যদি বাড়িত ছেলে নাই, তে ছেলে কান্ত অইব। তারা একগু এক বন্ধ রুয়াত, নিজেও বাড়িত নাই। আপনার সাক্ষী লইতা দরকার অয়, 100 বার পাইবা সাক্ষী। তারা তো আগলা বাতে আগলাম আছে। আমার কাছে একখানো না, আগলা বাতে আগলাম আছে।